பாடுங்க. காட்டுக்குட்டியாடு கரந்துட்ட குட்டி அப்ப இல்லாத பிள்ளை எடுத்தியா கரையான கடலில் நான் ஓட போகிறேன், நான் சாவ போகிறேன். ஆட்டுக்குட்டி பாடினது. ஆட்டுக்குட்டி இல்லை, காட்டுக்குட்டி. அப்போ தகப்பன் இல்லாத பிள்ளை, அம்மா இல்லாத அம்மா ஒழிச்சிருந்தா பிள்ளை வளர்த்து நம்பட்டா. அது காரணம் எனக்கு வச்சிருந்தாப்பன் பாடு. நீ அப்படி இல்லை, நான் சின்ன வேலை இங்கே கேட்கணும். ഒന്നും കൂടെ ഡാൻസ് ഡാൻസ്. ശരി, അതും കാണിക്കാം. ഡാൻസാ? തുള്ളാത മനമും തുള്ളും, ചെല്ലാത കരകൾ ചെല്ലും, ആശയ വെല്ലും വെല്ലും അൻപ് കടലെ പോത് തോണിയാ തോന്നിയില്ല. അപ്പം പിന്നെ എന്നിട്ട് നീ ഇവിടെ നീ പഠിപ്പില്ല അവൻ ചെല്ലിട്ട് തോന്നിയെന്ന എന്നാ അല്ല കീതാണ് എന്നാ അൻപ് കടലെ താണ്ടും പോത് പിള്ളേരെല്ലാം ചേർത്ത് നിൽക്കും വെള്ളത്തിൽ. അവിടെ കടൽ അപ്പുറം പോകുമ്പം കീടാൻ തനിമാരും ഇവിടെ പിള്ളേർ പോയി അറിയാ